저는 이 옆 동네 전봉 장군이 뒤체드신 피누리 산너머 쌍채에서 태어났고요. 이사를 해서 자라기는 김제, 원적이 죽산이고 백산에서 많이 살았어요. 우리 시대에 그랬듯이 김제가 드럭 넓은데 소장놈들을 살 때가 못해요. 그냥 다들 같이 인엉민으로 농촌 빈민에서 도시빈민으로 지금까지 도시빈민으로 하고 있습니다. 세상이 봄이라 내 한몸꽃비면 온 세상이 봄이라 동물 식물도 하늘처럼 넘길 때 부산양 서로 잘 지은 조화로운 세상이라 내 한몸꽃비면 온 세상이 봄이라 내 한몸꽃비면 온 세상이 봄이라 동물 식물도 하늘처럼 넘길 때 동물 식물고 하늘처럼 넘길 때 부산양 서로 살리던 소화로운 세상이라 대한몸꽃비면 온 세상이 봄이라 대한몸꽃비면 온 세상이 봄이라 동물 식물고 하늘처럼 넘길 때 동물 식물고 하늘처럼 넘길 때 굿생명 서로 살리던 소화로운 세상이라 동물 식물고 하늘처럼 동물 식물고 하늘처럼 감사합니다.